Good morning, everybody. Today we are at the Arts College, and in the history department we have a guest lecture here, Narendra Luther sir, who is a retired IAS officer and is also chief secretary of former AP. So today he is here to deliver a lecture about the romance of Hyderabad. So we have have interaction session with him, and we take some questions, and we also interact with him about his opinion about the culture of Hyderabad and what he was pretended to be the Hyderabad today. So we just have an introduction and have an interview with him in the history department. Good morning, sir. We are very glad to see you, and it is a pleasure to see you here in our campus. So I just want to ask a question, that you seen the Hyderabad before in the exams rule. So what the difference do you see in the Hyderabad culture right now? No, I did not see under Nizam's rule. I saw it after the police action. But at that time, nothing was disturbed. So I could, when I came here in 59, everything was same. And it was the old monuments and the old well laid out streets, wide areas, open areas, greenery around, single story houses, all that thing was there. So this has changed, and now I don't like it. I don't know how new people come and still settle down there. But I long for my Hyderabad of 1959. Okay. Then now the Urdu, the government is meaning like this as a second language. So what do you think? In the Nizam's rule, Urdu was given a topmost priority. And now Urdu was given a topmost priority during the Nizam's rule. Yeah. So now the government is also doing that. What do you feel about that? Recognizing the language is all right, but the language is dying. Yeah. Nobody can do anything about it. English is the king today. Yes. And all regional languages are automatically getting a secondary, third place. So it's all right. People want to read Urdu and so on and so forth. But jobs are connected through English, yes, no other language. Yes. So in the Nizam's period, you see what is the culture of the people, like how they would be interacting with the people or their conditions, the living conditions. He was, the ruler was Muslim. Yes. But the city, but the majority of population, overwhelming majority was Hindu. So there was a composite culture emerged out of it, which was very interesting, which still holds to some extent. But you can't even make out so-and-so is Muslim, so-and-so is Hindu, because everybody spoke Urdu. So that was a very good mixture. Okay, so thank you very much. Good morning, one and all. Today we are here at the Department of History, and we have with us HOD of the Department of History. Now, the department has just now organized a lecture on Romance of Hyderabad by Narendra Luther sir, and we would want our sir to give us his opinion on this lecture. So first of all, good afternoon, ma. Thank you for coverage of this news for the Department of History was organized a guest lecture or extended lecture, The Romance of Hyderabad by Narendra Luther, who is a Chief Secretary of Andhra Pradesh. So the intention of the Romance of Hyderabad, everybody was thinking in different way, but this is a different meaning given by our guest, given by the lecture. So I think, I hope really people, scholars, students, benefited for this lecture. He was narrated, given enlightenment about the romance of Hyderabad. So this is useful for the not only scholars, students, the entire society of Hyderabad. Sir, I have a question, sir. We have not known many of the facts that were mentioned in the lecture. We have not known the history. Most of the facts were unknown to us, but the intricacies of Hyderabadi history were shown in that lecture. So what do you think for the future generation or the youngsters, for us, how is it important to know about history? So what he given lecture on the romance of Hyderabad, so far I am 20 years service as a
academician in the Department of History. So none of the academician was covered this much information in their research and books what they wrote. But Nanendra Luther was, he was basically covered in the research based on the primary sources, not a writer, not a like a other gossip and bias history. So fundamentally, basically, the history was rebuilt based on the primary source. Those who wrote based on the primary sources, history was a fundamental accurate history for the future generations. Good afternoon, everyone. Today we are done with the lecture of Romance of Hyderabad by Mr. Narendra Luther. So I'm here with research scholar Ms. Nirmala. So I would like to know her opinion about the lecture today. నిజాం పరిపాలనలో ఉన్నటువంటి అప్పుడు నిజాం ఐఏఎస్గా 1955లో చేసినప్పటి నుంచి సో ఈ అనుబంధాలన్నింటినీ పెంచుకుంటూ నిజాం ఆయన పరిపాలనా విధానంలో కావచ్చు, ఆయన యొక్క సంస్కరణలో కావచ్చు, ఆయన పెట్టినటువంటి కొత్త విధానాలకు అనుగుణంగా రొమాన్స్ ఆఫ్ హైదరాబాద్ అనేటటువంటి అంశాన్ని తీసుకొని ఈరోజు ఇక్కడ లెక్చర్ ఇవ్వడం అనేది చాలా ఆనందదాయకంగా ఉంది. ఎందుకంటే ఎంతో బాధ హైదరాబాద్ గురించి చాలామందికి తెలుసు, కానీ హైదరాబాద్లో జరిగేటటువంటి ఆర్థికమైనటువంటి సామాజికపరమైనటువంటి సాంస్కృతికపరమైనటువంటి విషయాలపైన కూడా ఎవరికి అంత అవగాహన లేదు. హైదరాబాద్లో జీవిస్తున్నాము అంటే జీవిస్తున్నాం తప్ప, సో హైదరాబాద్లో జరిగినటువంటి అంతకుముందు సంఘటనలు, నిజాం ప్రభుత్వం ఉన్నటువంటి నిరంకుశమైనటువంటి విధానాలు ఇవన్నింటిని కూడా తీసుకొని ఫర్ పాశ్చాత్య విధానాన్ని ఇక్కడ తీసుకొచ్చి ఇక్కడ అభివృద్ధి చేయడం అనేటటువంటి విషయాల్ని ఈరోజు నరేంద్ర లూథర్ గారు చెప్పడం అనేది మాకు చాలా ఆనందంగా ఉంది. సో అదేవిధంగా మేము కూడా చాలా విషయాలను కూడా ఇక్కడ తెలుసుకోవడం అనేది జరిగింది. సో అంతేకాకుండా ఇప్పుడు ఇన్ ఫ్యూచర్లో ఉండేటటువంటి రాబోయేటటువంటి తరానికి ఈ యొక్క ఒక చరిత్ర అంటే ఏమిటి, చరిత్ర యొక్క విశిష్టత ఏంటి, చరిత్రలో ఉండేటువంటి అంశాలు ఏమిటి అనేటటువంటి విషయాన్ని కూడా చక్కగా బోధించడం అనేది జరిగింది. సో మేము రీసెర్చ్ స్కాలర్స్గా కూడా మాకు ఇది ఎంతగానో ఉపయోగపడే విధంగా ఉంది. ఈ అవకాశం ఇచ్చినందుకు థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్. ఈరోజు మీరు విన్న లెక్చర్ మీకు పిహెచ్డికి ఏ విధంగా ఉపయోగపడుతుంది? చాలా ఈరోజు నరేంద్ర లూథర్ గారు చాలా బాగా చరిత్ర గురించి, మన హైదరాబాదు అసలు హైదరాబాదుకు భాగ్యనగరం ఏ విధంగా ఉండే పేరుండే, అదే హైదరాబాద్ అని ఏ విధంగా పేరు వచ్చింది, అదేవిధంగా ఈ హైదరాబాద్లో అసలు హైదరాబాదు చరిత్ర అనే ఏ విధంగా డైనెస్టీ అయిందనే ముఖ్యమైన విషయాలు, అదేవిధంగా ఇక్కడ ఉన్నటువంటి కుతుబ్ షాయిలు, అదేవిధంగా అసబ్ షాయిల యొక్క సంబంధించినటువంటి చరిత్రను చాలా క్లుప్తంగా చెప్పడం జరిగింది. అది రాబోయే కాలం విద్యార్థులకు మరొక రీసెర్చ్ చేయడానికి ఆ చరిత్ర చాలా ఉపయోగపడదని నేను కోరుకుంటున్నాను. మీ వ్యూస్ ఏమైనా ఉన్నాయి దీనిపైన? అంటే వ్యూస్ అంటే మా మేడము ఇందిర మేడం ఒక క్వశ్చన్ సారి ఇట్లా ఫేస్ చేసింది. యాక్చువల్గా మాగిట్లా అది ఉంది, అంటే మన హైదరాబాద్కు భాగ్యనగరం అనే ఒక పేరున్న అంటని ఒక కథ ఉన్నదన్నమాట. కానీ అసలు ఆ భాగ్యనగరం కాకుండా హైదరాబాద్ అనేది ఎవరు పెట్టినరు, అసలు ఇప్పటి వరకు ఆ హైదరాబాద్ పేరు ఎవరు పెట్టిన అనేది చారిత్రక పుస్తకాలలో ఇప్పటి వరకు ఎవరు ఎక్కడ కనబడతలేదు. ఆ హైదరాబాద్ పేరు ఎవరు పెట్టిన అనేది కనుక్కోవాలని కోరుకుంటున్నాం మేము. సో ఈరోజు మీకు చాలా ఉపయోగపడిందని చెప్తున్నారు మీరు? అవు చాలా ఉపయోగపడుతుంది. అదేవిధంగా ఈరోజు నరేంద్ర లూథర్ గారు అన్నీ చెప్పుకుంటూ వచ్చి లాస్ట్కు మన ఆర్ట్స్ కాలేజ్ గురించి చెప్పిండు. ఈ ఆర్ట్స్ కాలేజ్ అనేది మొట్టమొదటిసారిగా ఇది ఉర్దూకు సంబంధించినటువంటి కళాశాల. కానీ ఇది ఆ ఉర్దూకు సంబంధించిన కళాశాల అంటే తన పిల్లల కోసం ఇక్కడ ఉన్నటువంటి వాళ్ళందరికీ ఉపయోగపడి చేయడం జరిగింది. అదేవిధంగా ఇక్కడ ఉన్నటువంటి ఈ యూనివర్సిటీ, ఇక్కడ ఉన్నటువంటి ఏమంటారు ఈ బిల్ అట్మాస్ఫియరు మన యొక్క విద్యార్థులకు చాలా ఉపయోగపడుతుంది అని అనుకుంటున్నాము. థ్యాంక్ యూ. గుడ్ మార్నింగ్ మ్యామ్. యా గుడ్ మార్నింగ్. హౌ డు యూ ఫీల్ అబౌట్ ద గెస్ట్ లెక్చర్? రియలీ గ్రేట్. Very interesting because we all stay in Hyderabad and most of us don't know what's there in Hyderabad and most of the places, how the nomenclature has come and what is the significance of few places, personalities. So this lecture gave a lot of information about right from the time of the Asif Jai dynasty and the Qutub Shahis, then we went into the present Hyderabad, the culture, traditions, custom. So it's in fact it's very interesting. It has given various facets of Hyderabad history and culture. Do you feel this lecture is very important to our students, Department of History? Yeah, definitely. Because we study Hyderabad paper as a part of both first semester and third semester. And we generally study about the social, economic and other history
this lecture gave insight into an architecture, art, and the rulers, famous personalities. So in that way, it will be very helpful to the students. Generally, we have a guest lectures regarding the history of Nizams, but we don't see that images of the how the Nizams used to rule. So the sir has presented us with the images. So how do you feel about that? Yeah, these images gave a lot of information, and it's another part is that there are miniature paintings also. That also should be brought into light. There are two aspects that give a lot of information. One is miniature paintings. The other one is photography. As you have seen one slide on Raja Deen Dayal. He has maintained so many photographs on Nizam's history, and you can see such pictures in Chomala Palace and Purana Haveli also. So these are the two important sources that give information about the history of Hyderabad. So one should tap more and more such sources, photography and miniature paintings. Okay, ma'am, thank you very much. Yeah. Meer cheppandi, meeku ela anipinchindi lecture? Ee lecture chala baagundi. Mukhyanga ippudu central government, state government edaithe undo వాళ్ళు హిస్టరీని తగ్గించి కుదించాలనే ఆలోచన ఉంది. అయితే హిస్టరీని కాస్త ఎన్హాన్స్ చేసేదానికోసం, హిస్టరీని దాన్ని బ్రతికించేదానికోసం ఇటువంటి సెమినార్స్ పెట్టడం బాగుంది. చాలా ఎక్కువ మంది స్పందన ఉంది. మేము గతంలో హాజరైన సెమినార్స్ కన్నా ఈ సెమినార్లో ఎక్కువ మంది హాజరయ్యారు. అయితే హిస్టరీ అవసరం లేదు అని పాలకులు అనుకుంటా ఉన్నారు. ముఖ్యంగా కంప్యూటర్ ఉంటే చాలు, అందరూ కంప్యూటర్ దగ్గర ఉండాలి. అయితే హిస్టరీ చదువుకుంటే పాలకుల్ని లేదా ఎవరైతే ప్రధానమంత్రి ముఖ్యమంత్రి వాళ్ళ అధికారాన్ని ప్రశ్నిస్తూ ఉన్నారు, కాబట్టి అట్లా ప్రశ్నించకుండా హిస్టరీ చదవద్దు, పాలిటిక్స్ చదవద్దు, సామాజిక శాస్త్రం చదవద్దు అని పాలకులు భావిస్తూ ఉన్నారు. కంప్యూటర్ దగ్గర ఉంటే చాలు, వాళ్ళు మాకు ఓటేస్తే చాలు అనే స్థితిలో ఈరోజు పాలకులు ఉన్నారు. ఓకే సార్, నాకు ఇంకొక క్వశ్చన్ ఉంది. హిస్టరీ అనేది చాలా మంది స్టూడెంట్స్కి ఒక బోరింగ్ సబ్జెక్ట్లో ఉంటుంది. మన స్కూల్లో కానీ కాలేజ్లో కానీ మార్క్స్ కోసం అని చదివే అలాంటి నోషన్ ఉన్నప్పుడు, మేము యాజ్ యంగ్స్టర్స్ అండ్ ఫ్యూచర్ జనరేషన్ మా కౌంటర్ పార్ట్స్కి కానీ ఫ్యూచర్ జనరేషన్ కానీ ఎలాంటి ఇన్పుట్స్ ఇవ్వగలము? లైక్ ఇంత గ్లోరియస్ పాస్ట్ ఆఫ్ హైదరాబాద్ ఉందని ఇవాళ మనం లెక్చర్ చూసి తెలుసుకున్నాము, లోపల డీటెయిల్స్ కానివ్వండి. అలా మనం ఏం చేస్తే ఇంకా స్పృహ అనేది ఎక్కువ అవుతుందని మీరు అనుకుంటున్నారు? ఓకే, చరిత్ర తెలుసుకోకుండా ఏ పాలకులు కూడా ప్రజల్ని సామాజిక స్పృహతో పరిపాలించలేరు. అయితే చరిత్ర తెలియకుండా మనం ఒక అడుగు కూడా ముందుకెళ్ళాం. ఏ అంశాన్ని తీసుకున్నప్పటికీ కూడా మనం నిన్నటి రోజు గురించి, నిన్నటి రోజులో జరిగినటువంటి తప్పులు ఒప్పులను తెలుసుకోకుంటే భవిష్యత్తు నిర్మించలేము. కాబట్టి చరిత్ర అవసరం. అంటే ఈరోజు చరిత్ర తెలియకుండా పాలకులు ముందుకెళ్తే కష్టమవుతుంది. అంటే ఈరోజు ఉన్న యువతరం లేదా స్కాలర్స్ ఎవరైతే ఎడ్యుకేటెడ్ ఉన్నారో వాళ్ళందరికీ గతంలో అంటే ఎన్సెంట్ పీరియడ్ ఎట్లా జరిగిందో, మిడివల్ పీరియడ్ ఏ రకంగా ఉందో, లేకపోతే ప్రజెంట్ దాన్ని ఎట్లా నిర్మించుకోవాలో, ఈ వ్యవస్థని సక్రమంగా నిర్మించుకోవాలంటే ఖచ్చితంగా చరిత్ర తెలిసి ఉండాలి. ఆ రకంగా చరిత్రని అంటే సామాజిక చరిత్ర అంటే ముఖ్యంగా ఏమనుకుంటారంటే ఏ రాజు పరిపాలించిన పరిపాలన స్థితితో యుద్ధాలు అనుకుంటారు, కాదు ఆ రోజుల్లో ఉన్నటువంటి ప్రజల యొక్క సామాజిక స్థితి ఎట్లుంది, వాళ్ళ జీవన విధానం ఎట్లుంది, వాళ్ళ యొక్క కుల వ్యవస్థ ఎట్లుంది, ఆ రోజు ఉన్నటువంటి సమాజం ఎట్లుంది తెలియజేసే చరిత్ర. అది తెలుసుకోకుండా పరిపాలకులు అంటే ఏదో మంత్రివర్గము, ఏదో పరిపాలన బడ్జెట్ ఇవే కాకుండా సామాన్యుల జీవన స్థితిగతులు ఎట్లా ఉన్నాయనేది చరిత్ర చెప్తుంది. ఆ చరిత్రని ఈరోజు ఇంప్లిమెంట్ చేస్తేనే సమాజం సమసమాజం వైపు ముందుకు వస్తుంది. సార్, ఈరోజు మీరు చూసారు కదా మన ఎక్స్టెన్షన్ లెక్చర్ నరేందర్ సార్ది, సో దానిపైన మీ స్పందన ఏంటి సార్? అంటే జనరల్గా మన అందరూ ఇప్పుడు పోస్టర్ చూడగానే రొమాన్స్ ఆఫ్ హైదరాబాద్ అనగానే జనరల్గా అంటే వాళ్ళు ఒక రకంగా ఆలోచించుకుంటారు. కానీ యాజ్ ఎ హిస్టోరియన్గా ఆయన హైదరాబాద్లో ఉన్నటువంటి అంటే రొమాన్స్ విత్ హైదరాబాద్ అనగానే జనరల్ వేరే ఒక అవసరం, కాకపోతే చారిత్రక దృక్పథంతో అప్పటి నుంచి అంటే 1512 నుంచి ప్రజెంట్ డే వరకు హైదరాబాద్లో ఉన్నటువంటి కన్స్ట్రక్షన్స్ గురించి, హైదరాబాద్లో పరిపాలించిన అసబ్జాయిలు కానీ నిజాములు కానీ వాళ్ళ యొక్క కాలంలో కట్టిన కట్టడాలతోటి మనకు ఏ విధమైనటువంటి ఎఫెక్షన్ ఉంది అనేది దాంట్లో చూపెట్టారు. ముఖ్యంగా చూసుకుంటే మనకు 1508 నుంచి మొదలుకుంటే ఫ్లడ్స్ వచ్చే వరకు అంటే చివరికి 1948 ఎమర్జ్ అంటే మనం మిర్జాయ్ వరకు ఇండియాలో ఇండియన్ గవర్నమెంట్లో, సో అప్పటి వరకు పరిపాలించిన రాజులు వాళ్ళ కాలంతో ఇక్కడ ఉన్నటువంటి ప్రజలకు అటాచ్మెంట్స్, ఫ్లడ్స్ అండ్ లైబ్రరీస్ అండ్ కాలేజెస్, స్కూల్స్, ఇంకా అన్ని రకాలుగా ఈరోజు ఎక్స్టెన్షన్ లెక్చర్లో చెప్పడం జరిగింది. అదే, థ్యాంక్ యూ సార్. ఇప్పుడు మన ముందు ఉన్నారు ప్రొఫెసర్ వెంకట రాజం గారు. ఇవాళ జరిగిన గెస్ట్ లెక్చర్ మీద ఆయన ఒపీనియన్ ఏంటో తెలుసుకుందాం. రొమాన్స్ ఆఫ్ హైదరాబాద్ మీద ఈ ఎక్స్టెన్షన్ లెక్చర్ శ్రీ నరేంద్ర లూథర్ గారు, ఐఏఎస్ రిటైర్డ్ ఫార్మర్ చీఫ్ సెక్రటరీ గవర్నమెంట్ ఆఫ్ యునైటెడ్ ఆంధ్రప్రదేశ్. వాస్తవంగా ఈ హైదరాబాద్ చరిత్ర చాలా చాలా
ప్రాముఖ్యత సంతరించుకున్నది ఎందుకంటే హైదరాబాద్ నగరం నాడు ఆంధ్రప్రదేశ్ అంతకుముందు కుతుబ్షాయిలు తర్వాత ఆసఫ్జాయిలకు ఇది రాజధానిగా ఉండి అన్ని రకాల అంటే దేశము నలుమూలల నుండి వచ్చినటువంటి యొక్క ప్రజలు కానీ ప్రముఖులు కానీ లిటరీ పర్సన్స్ కానీ ఆర్టిస్టులు కానీ తర్వాత ఈ ప్రాంతంలో పరిపాలనా రంగంలో పనిచేసినటువంటి ఒక పొరుగు రాష్ట్రాల నుండి వచ్చినటువంటి మహానుభావులు కూడా వారి వెంట తెచ్చినటువంటి సంస్కృతి వలన హైదరాబాద్ ఇట్ ఈజ్ ఏ కల్చర్ ఆఫ్ మల్టీ నేషనల్ అన్ని జాతుల సంస్కృతి ఇక్కడ ఇమిడి ఉన్నది కాబట్టి హైదరాబాద్ చరిత్ర చాలా గొప్పది. మీరు ఢిల్లీకి ఎగినా మీరు గల్లీకి ఎగినా ఎక్కడ కానీ వాస్తవంగా ఎవరు అంటే హైదరాబాద్ అంటే ఓ హైదరాబాద్ బిర్యానీ మొదలుగా మనకు అందులో మన సంస్కృతిలో భాగంగా హైదరాబాద్ బిర్యానీ అంటే ఒక భారతదేశం కాదు ప్రపంచమంతా ప్రాముఖ్యత సంతరించుకున్నటువంటి ఒక మధురమైన ఆహారం అది. అలాంటి విషయంలో నరేంద్ర లూథర్ గారు చాలా వివరణతో కూడినటువంటి చారిత్రక సంఘటనలు జరిగినాయి మొదటి నుంచి కుతుబ్షాయిల నుండి మొదలుకొని చివరి వరకు 1956లో ఆంధ్రప్రదేశ్ రాష్ట్రం ఏర్పడిన అనంతరం కూడా ఆయన ప్రతి చారిత్రక సంఘటన చాలా వివరంగా చెప్పడం వలన ఇక్కడ ఉన్నటువంటి ఉపాధ్యాయులు అంటే ఫ్యాకల్టీ మెంబర్స్ కానీ పరిశోధన విద్యార్థులు కానీ ఇతరులు నాన్ చరిత్ర అంటే చరిత్రేతర విద్యార్థులు కూడా దీనివలన ఎక్కువ లాభం పొందినారు అని చెప్పేసి నా యొక్క అవగాహన. ఈ విషయంలో ఎలాంటి అనుమానం లేదు కాబట్టి ఇది చాలా గొప్ప విషయమైనటువంటి చర్చనీయమైనటువంటి ఒక అంశం. థ్యాంక్ యూ సార్, థ్యాంక్ యూ ఫర్ షేరింగ్ ఆల్ యువర్ వ్యూస్. మ్యామ్, ఈరోజు జరిగిన ఎక్స్టెన్షన్ లెక్చర్ పైన మీ ఒపీనియన్ ఏంటి మ్యామ్? ఐఎమ్ సో హ్యాపీ టు బీ బ్యాక్ హియర్ ఇన్ మై అల్మా మాటర్. దిస్ ఈస్ ది ఆర్ట్స్ కాలేజ్ వేర్ ఐ హ్యాడ్ బీన్ అ స్టూడెంట్ అండ్ ఇట్స్ ఇండీడ్ అ గ్రేట్ గ్రేట్ occasion where we have recalled all the incidents of Hyderabad by none other than an eminent scholar and the IAS officer who had been a doyen of history and also culture. And this is a great effort from the side of the history department. I congratulate and extend all my support for future programs also. And it is in good spirit that we have to inculcate the heritage and culture of Hyderabad to all our students, and that's exactly what the need of the hour is. And in this direction, I think the history department has taken the forward step, and I really appreciate our Narendra Luther ji, who had been graceful enough to come and grace this occasion and spend his valuable time spreading the spirit of and celebrating Hyderabad once again. The title was so appropriate, it is so apt, that it is definitely a romance of history, a romance of Hyderabad. He has once again brought back all our old memories. It is indeed a great, great tribute. I consider it as a great tribute for the Hyderabad historians and also for our own campus here. Thank you so much. Thank you, ma'am. We, the students of journalism, are at History Department today. We have attended a guest lecture on Romance of Hyderabad by Narendra Luther, sir. Also, we have gathered various opinions from various persons, guest of honor, scholars and everyone. I've even interviewed the guest today, who is Narendra Luther, sir. He gave us a very valuable information about the romance of Hyderabad. He gave us information about the culture and how the people used to be in those days. So thank you. It is a very useful information about the Hyderabad. I even addressed students here and their opinions about the guest lecture. It's really a great job we done here. And thanks for watching this.